안녕하세요. 쿤입니다. 오늘 제 아기 바도 새우들이 되게 자라갖고 영상을 올리려고 다시 왔습니다. 오늘 진짜 기분이 좋았고 예전보다 더 상쾌하게 찍겠습니다. 자, 아기 바다 새우들을 한번 볼까요? 아기 바다 새우들이 얼만큼 자랐을까. 이게 이제 보일 정도로 커졌는데요. 이게 되게 신기해요. 제가 어저께 밥을 되게 많이 줬는데 하루 만에 더 많이 자랐어요. 어저께 크기 사진 찍으려고 했는데 깜빡하고 못 찍었네요. 근데 애들이 다 왜 물속 위로 올라가는 걸까요? 아니 물 더 많이 넣었는데 물속 위로 올라가요. 봐봐요. 이게 지금 화질이 안 좋아갖고 제가 지금 오늘 손이 좀 떨리거든요. 우선 최대한 줌해서 찍어보겠습니다. 보이신 대로 팔, 다리 하고 또 뒤에 뭐가 생겼는데 그건 잘 모르겠고 뭐 새우들의 수염? 수염? 뭐 이렇게 이제 보이는데 애들이 다 물속 위로 올라가요. 이거 한번 불 꺼갖고 플래시로 보여드리겠습니다. 여기 있는 플래시 제 손에 있는 플래시 추운데 바람바밤밤밤 애들이 이제 빛을 싫어하나봐요. 크면서 막 빛이 있으면 다 모여들었는데 이제는 피해 다녀요. 그 애들이 다 위로 올라가네요. 이렇게 어쨌든 이렇게 되게 신기하게 되게 많이 크게 자랐어요. 더 자세히 보여주자면 잠시만요. 이게 갑자기 화질 좋아질 수도 애들이 이제 이렇게 있는데 이제 팔다리 다 생겼어요. 와, 신기해요. 제가 알던 그 애들 맞나요? 이제 물속을 자유롭게 헤엄치고 다니네요. 이제 또 변화가 생기면 또 올리겠습니다. 이상으로 코디 마칠게요. 여기 아기가 있네. 바이바이. 웬 아기야? 귀여워. 어떡해. 바이바이.